చికెన్ అండి 1/2 kg, బ్రెడ్ అండి, మస్టర్డ్ సాస్ అండి, ఉల్లిగడ్డ, పచ్చిమిరకాయలు, మిరియాల పౌడరు, పసుపు, కొంచెం ధనియాల పౌడరు, ఉప్పు అండి. ఇందులో వేసుకోవాలండి అన్ని. పుదీనా, కొత్తిమీర అండి, క్రీమ్ అండి కొంచెం సగం స్పూన్, వైట్ వేయాలండి, ఎల్లో వేయొద్దు, ఒకటి, అల్లం వెల్లిగడ్డ పేస్ట్ అండి, సోయా సాస్ అండి కొద్దిగా ఇవ్వనండి పట్టినము. ఇది బ్రెడ్ క్రమ్స్ అండి, ఇట్లా చేసుకొని ఇట్లా ఒత్తుకొని కాల్చుకోవాలండి నూనెలో వేసి. ఇవన్నీ చిల్లీ ఆయిల్, కొంచెం మిరియాల పౌడర్ అండి, మయోనీస్ 2 స్పూన్లు వేసినానండి, క్రీమ్ అండి, ఇది టమాటా సాస్ అండి, చీజ్ అండి, బటర్ రాసినానండి, మెల్ట్ అయిందండి చీజ్. చూడండి చికెన్ చీజ్ బర్గర్ సూపర్ అండి.